신규철 TV 시청자 여러분, 안녕하세요. 안녕하세요. 그러니까 역류성 식도염이랑은 좀 비슷한데 조금 다른, 그리고 또 굉장히 흔한데 잘 모르는 제 역류성 후두염에 대해서 한번 얘기 좀 나눠보도록 하겠습니다. 생각보다 이제 환자분들이 굉장히 많은데 잘 모르고 계시는 분들이 있기 때문에 오늘 그거에 대해서 자세히 좀 알려드리고 궁금한 점들을 이제 같이 얘기해보는 시간 갖도록 하겠습니다. 구독자분들이 되게 궁금해하실 주제이기도 하고요. 저희가 또 이렇게 댓글에다가 남겨주시는 주제를 또 선정해가지고 하는 이만큼 저희는 하나하나 놓치지 않는 방송, 신규철 TV입니다. 네. 역류성 후두염, 역류성 식도염보다는 좀 생소하긴 한데 어떤 병인지 한번 얘기 한번 해주시죠. 일반 분들은 이제 후두가 어디 있는지 정확하게 잘 모르시는 분들이 계셔서 후두에 대해서 먼저 설명을 드리면, 후두는 이제 입 안쪽에 사실 이제 식도로 연결이 되는 부분은 이제 음식이 넘어가는 부분이고, 이제 숨 쉬는 부분이 이제 기도로 연결이 되고, 그 이제 가운데 이제 저희 성문이 연결이 돼 있는 부분이 있는데요. 거기 이제 후두를 덮고 있는, 기도를 이제 보호하고 있는 후두개부터 그 안쪽 기도까지 이제 연결되는 그 부분을 저희가 후두라고 하고 있습니다. 그 부분에 염증이 생기게 되면 이제 빨갛게 붓거나 아니면 통증이 생기고 열이 나고 이런 증상이 생기는 거를 다 통틀어서 후두염이라고 할 수 있겠는데요. 그 중에서도 이제 역류성 후두염은 이러한 후두염의 증상의 원인이 위 식도 역류, 위산이나 위 소화제가 이제 후두까지 올라와서 그쪽에 좀 자극을 줘서 생기는 그런 질환이라고 할 수 있겠습니다. 생기는 병인은 역류성 식도염하고 비슷하고요. 그래서 여러 가지 이유 때문에 이제 위산이나 음식물이 이제 아래로 내려가지 못하고 이제 조임 관략근이, 식도 관략근이 약해졌을 때 식도 위쪽으로 역류되면서 후두까지 영향을 주면 거기서 후두염증이 발생하고 유사한 증상이 나타나게 되는데, 역류성 식도염을 가진 환자분들 중에서 적게는 한 20%에서 많게는 한 50%까지도 관련 증상이 있다고 알려져 있습니다. 이 역류성 후두염, 그러니까 역류성이라는 게 들어가서 좀 다르긴 하지만, 우리가 흔히 후두염 그러면은 감기 걸려서 생긴 거라든지 이제 담배 피워서 생기는 거라든지 이제 보통 그렇게 많이 생각을 하잖아요. 그래서 이 역류성 후두염도 사실은 그런 후두염과 증상이 좀 매우 비슷하죠. 그래서 저희가 그거에 대해서 한번 체크리스트를 한번 만들어 봤습니다. 첫 번째, 역시 목감기처럼 이제 그런 증상이 나타난 겁니다. 목이 이제 기침도 하고, 그 다음에 쉽게 사려지도 않고, 목이 갈라지고, 이제 오래 아프고, 그 다음에 쉰 소리가 나면서 탁한 증상, 입냄새가 심해진대요. 음식이 역류되면서 이제 그런 것들 때문에 아마 입냄새가 좀 많이 이제 심해지는 것 같아요. 그리고 이제 목에 늘 가래가 낀 것처럼 뭔가 답답한데, 자꾸 이제 가래 뱉으려고 기침하고 그래도 아무것도 없이 나타나지 않는 이제 그런, 사실은 이제 애매모호한 감기 증상 같기도 하고, 또 애매모호한 역류성 식도염 증상 같기도 하고, 그게 서로 이제 혼합해서 이제 나타나는 증상이 바로 역류성 식도염의 이제 증상이죠. 일반인들은 잘 모르면 정말 감기약만 먹을 수 있겠는데요? 그냥 감기 증상하고 너무 동일해가지고. 실제로 역류성 후두염의 이제 가장 흔한 증상은 그냥 쉰 목소리가 가장 흔한 증상이고요. 이제 그 다음에 찾아오는 증상은 자꾸 이제 뭘 뱉으려고 하는, 목에 이제 이물감이 생기고 가래가 낀 것 같은 느낌 때문에 영어로 하면 이제 자꾸 이제 목을 청소하는 느낌, 저희가 해서 자꾸 이제 뱉어내려고 하는데 나오는 거는 없고, 이런 증상들이 이제 가장 흔해서 대개는 이제 감기로 많이 오해를 하고, 그러다가 이제 마른 기침으로 넘어가는 분들도 많아서 이제 감기약을 오래 복용하다가 오시는 분들이 꽤 있습니다. 그랬는데 증상이 이제 지속된다고 하면 그때는 역류성 후두염을 한 번쯤은 좀 의심을 해서 좀 병원 진료를 해 보시는 게 좋다고 할 수 있겠습니다. 이런 역류성 후두염은 기침 많이 하고 자꾸만 이제 목 쉰 소리 나고 그러니까 사실 내과보다는 이비인후과를 찾는 환자분들 사실 굉장히 많을 거예요. 사실 역류성 후두염 진단을 위해서 이비인후과든 내과든 의심되는 증상이 있을 찾아가게 되면 먼저 후두경 검사로 이제 확인을 해볼 수가 있습니다. 그래서 이비인후과에서 이제 목 안쪽에 후두, 저희 기도 부분을 확인해서 그 주변에 후두염이 있는지 확인을 하고, 실제로 염증이 있는지 체크를 하고, 내과에 가시게 되면 그게 이제 식도염과 관련이 있는지 내시경을 통해서 다시 한번 식도염까지 진단을 해 보시는 게 좋겠습니다. 근데 실제로는 증상하고 후두경 소견이나 내시경 소견 이게 꼭 일치하진 않거든요. 실제로 후두염 소견이 있는 분들 내시경 검사를 해보면 한 반 정도에서만 역류성 식도염이 확인이 되고,
되고 나머지 반 환자분들은 확인이 되지가 않습니다. 그렇기 때문에 이것만 가지고 이제 기다, 후두염이다, 아니다 이렇게 진단을 하기는 사실은 어렵고요. 더 중요한 거는 이제 환자분들에 대한 자세한 이제 병력 청취가 훨씬 중요하다고 할 수 있어서 환자 증상이 정말 목이 아프고 기침을 하고 자꾸 이렇게 가래가 끼고 이런 증상들이 다른 원인은 없는지 감기도 그럴 수 있고 천식 같은 것도 그럴 수 있고 다른 자극되는 게 있어서 그러실 수도 있고 약물 같은 것도 원인이 될 수 있어서 그런 것들은 이제 다 아니라고 이제 생각이 되고 환자분이 또 식도가 역류될 만한 생활 습관을 또 가지고 있는지 이런 것까지 확인을 해보고 나서 저희가 진단을 하게 되고 그런 병력 청취 그리고 이제 내시경 소견, 후두경 소견 이런 거를 종합해서 하긴 하지만 이것만 가지고 사실은 이제 정확하게 진단이 안 되고 부족한 경우가 있어서 그런 경우 이제 내과 의사 입장에서는 저희가 일부러 그런 치료제를 먼저 써보기도 합니다. 그래서 그런 위산 억제제를 먼저 사용을 해서 고농도로 한 일주일 정도 써봐서 증상이 좀 개선이 되면 후향적으로 다시 이 증상이 정말 그런 식도 역류랑 관련된 증상이었구나라고 후향적으로 진단을 하는 경우도 있고 이런 것만 가지고 이제 다 안 되면 실제로 식도의 그런 산도 검사라든지 식도 운동성 검사, 내압 검사 이런 좀 정밀 검사까지 들어가는 경우도 있습니다. 역류성 식도염을 앓고 있는 환자는 후두염에 걸릴 가능성이 훨씬 큰 거네요. 증상이 연관이 있을 수가 있기 때문에 이제 그런 유사한 식도염이 심한 분들이 계속 이제 목이 불편하고 하면 후두를 당연히 확인을 해봐야 되고 이제 많게는 어쨌든 50% 정도까지 이제 증상이 동반되는 경우가 있으니까 당연히 후두염을 같이 앓고 계실 가능성이 있습니다. 우리가 이제 역류성 식도염이라는 이제 진단을 내리고서 이제 얘기를 하니까 사실은 쉽죠. 답이 나와 있는 거니까. 이제 진단 쭉 나오고, 그 다음에 책 보면 치료 쭉 나오고 하는데, 이제 사실 이런 환자가 딱 왔단 말이에요. 딱 왔는데, 어떤 병원에 가면 환자 굉장히 많은 병원들, 내과에 갔는데, 그러니까 내가 보기 귀찮거든? 이제 그러면은 이분외과 가세요라고 할 거고, 이비인후과에서 가서 보면은 사실은 좀 긴 것 같기도 하고 아닌 것 같기도 하고 하면서 환자들이 막 병원을 막 돌아다닐 수 있는 그런 병일 것 같아요. 만약 이런 환자가 오면은 정확하게 딱 오자마자 바로 진단이 가능해요? 사실 굉장히 어려운 질문을 하시는데요. 사실은 진단하기가 쉽지는 않고요. 근데 의심을 먼저 하기는 하죠. 의심이 가장 중요하니까 이 환자가 후두염 그리고 역류 증상하고 이제 관련됐을 수 있겠다. 근데 사실 대부분의 환자들이 그냥 쉰 목소리 정도만 가지고는 이제 내과까지 이제 방문하지는 않으시고 이비인후과에서 먼저 확인을 하고 식도염증 가능성이 있다 이렇게 듣고 오시는 분들이 이제 많기는 합니다. 그리고 내과로 먼저 오시는 분들은 되게 이제 기침 증상을 한 2주나 3주 이상 지속해서 오시는 분들이 있는데 이제 그런 분들 다른 기침 약제로 잘 좋아지지 않으면 그런 말씀드렸듯이 그런 위산 억제제를 충분한 기간 써보고 좋아지는지 같이 좀 지켜보는 경우도 있습니다. 네. 지금 저희가 이제 심사평가원 이제 여기서 해마다 이제 그걸 이제 질환 이런 걸 발표하잖아요. 근데 지금 보면은 이 역류성 식도염, 후두염 이 환자들이 굉장히 증가했대요. 꾸준하게. 그러니까 이런 것들은 우리가 이제 식생활이 좀 많이 바뀌었잖아요. 이제 서구화되기도 하고. 다 알고 계시는 것들이죠. 모든 어머님들, 젊으신 분들 당연히 저희보다 더 잘 알고 계신 부분들인데 당연히 이제 과식을 피하고 너무 저녁 늦게 야식하지 말고 너무 기름진 거 먹지 말고 인스턴트 음식 피하고 당연히 이제 이런 것들 그리고 이제 매운 음식이나 커피를 빈속에 드신다든지 이런 것들이 다 피하는 것들 너무 다 알고 계시는 내용들이라 너무 알고 있는데 안 지켜지는 내용들 매번 맞아요. 운동하고 살 빼고 이런 적응하지 마세요. 기본적인 내용들이니까 이제 그런 것들을 잘 지켜주시면 당연히 이제 같이 좋아질 수 있겠습니다. 사실 이렇게 역류성 식도염도 그렇고 역류성 후두염도 그렇고 그건 나이가 들어서 생기는 거잖아요. 퇴행성. 영향이 있죠. 네. 그런데 허리뿐만 아니라 허리 관절뿐만 아니라 사실 우리의 장기들도 마찬가지인 것 같아요. 생활 습관이 안 좋으면 그게 항상 문제가 될 수가 있기 때문에 꼭 바른 척추 이런 것뿐만 아니라 바른 자세, 바른 생활, 모범 어린이, 아니 모범 어른이 이런 식으로 본인을 관리하는 건 굉장히 중요할 것 같아요. 아무래도 근데 후두는 식도보다는 훨씬 이제 약한 점막 가지고 있습니다. 왜냐하면 식도는 위하고 가깝기 때문에 위산 이것들을 이제 막아줄 수 있는 어느 정도 이제 점막 자체가 좀 단단하다고 할까요? 그런 이제 배리어들을 가지고 있는데 아무래도 후두 쪽은 위산하고 직접 맞닿을 일이 없을 거라고 생각돼서 이제 만들어진 기관이기 때문에 굉장히 약하고 또 이제 산이 자꾸 그쪽으로 들어가게 되면 아무래도 증상도 조금만 산이 넘어가도 증상이 쉽게 유발될 수 있어서 반대로 얘기하는
하면 치료도 굉장히 잘 안 되는 편입니다. 그래서 기본적으로는 저희가 그런 위산 억제제 이런 것들을 통해서 치료를 하지만 결국에는 이제 환자가 생활 습관 조절이 되지 않으면 완전하게 치료가 되기는 좀 어려운 질환이라고 할 수 있겠습니다. 일상적으로 그냥 가볍게 하는 마른 기침도 그냥 대수롭게 넘어가면 안 되는 거네요. 이런 과정이 있을 수도 있는 거네요. 그래서 이제 후두염 증상을 이제 모르고 계시는 분들이 굉장히 많고, 후두염을 이제 치료하지 않고 이제 방치했을 경우에 좀 심각한 질환하고 연결이 될 수가 있기 때문에 결절이 생기는 경우가 있습니다. 그래서 성대 결절이 생기는 경우가 있고, 전막이 좀 두꺼워지는 분들도 있고, 드물게는 성대 안쪽으로 기관지가 좀 좁아져 협착이 되는 분들도 있고, 또 이제 더 드물게는 이제 후두암까지 이제 연결이 되는 분들도 있습니다. 뭐 사실 결절이라는 건 그게 뭐 심각한 병은 아니니까 그러다가 치더라도 후두암이라고 생각하면 그러니까 젊은 그러니까 여자들이 후두암 생기는 거 좀 굉장히 상상이 안 가잖아요. 담배도 많이 안 피우는데 후두암이 생기는 것. 이제 바로 이런 것 때문에 생길 수 있다는 거죠. 최근 우리나라에서 뭐 2002년부터 2014년 10년 정도 이제 확인했던 연구들을 보면 식도염증이 있었던 분들, 역류성 식도염이 있는 분들을 꾸준히 관찰을 해봤을 때 이제 그렇지 않은 분들보다 후두암 발병률이 한 2.3배 정도 더 높았다 이런 연구들을 봤을 때 분명히 이제 후두염증이 반복되는 거하고 후두암하고 연관이 있다 이렇게 생각할 수 있겠습니다. 그럼 그 여러 가지 증상도 알아봤고 했는데 그럼 어떻게 치료하는 게 가장 효과적으로 치료할 수 있을까요? 이제 내과적으로 역류성 식도염이 좋아지게 하려면 이제 위산을 좀 억제하고 넘어오는 것들을 좀 예방할 수 있는 그런 치료들이 들어가는데요. 흔히 쓰는 약제는 저희가 프로톤 펌프 억제제라고 해서 위산을 좀 효과적으로 좀 억제할 수 있는 약제를 많이 사용을 하고 있습니다. 그래서 단기간에 효과가 다 있지는 않기 때문에 이제 아무리 짧아도 한 6주에서 8주 정도, 2달 정도 충분히 좀 약을 사용을 해야 역류성 후두염 같은 경우는 좀 늦게 좋아지기 때문에 치료가 좀 오래 걸려서 이제 그 정도 이제 사용해야 좋아지는 경우가 많이 있습니다. 그래서 그렇게 하기도 하고 증상이 이제 매우 심하고 약제에도 이제 반응이 없고 이럴 때 합병증이 발생을 해서 이제 후두나 이제 기도 쪽에 협착까지 뭐 있다고 하면 그런 식으로 심한 역류가 관찰이 되는 분들은 이제 수술적으로 이제 위산이 넘어오지 못하게 그런 위문 성형술이나 이런 것들을 통해서 수술적 치료를 하시는 분들도 아주 드물게 있습니다. 그리고 결국에는 생활 습관을 같이 조절을 해서 호전이 될 때까지 잘 관리를 하시는 게 중요하다고 할 수 있겠습니다. 자, 오늘 얘기 좋으셨으면 구독과 좋아요 꼭 누르시고 또 다음에 더 좋은 얘기로 다시 만나도록 하겠습니다. 감사합니다. 네, 감사합니다. 네.